안녕하세요, 하나림입니다. 제가 오늘은 하얀 고양이 프로젝트를 할 건데, 로딩은 거의 다 해놨어요. 제가 언제 IG 앱을 소개시켜드렸는데, 다음은 제가 개조하는 성관하고 프로모션도 하고 여러가지 할 생각입니다. 그리고 아이언맨 머신, 렌터링 머신, 그리고 만화책하고 음료수, 마운틴 그런 것도 하고 로딩이 될 때까지 잠깐 일시 정지를 하겠습니다. 저 말고 일시 정지. 빨리 되라. 잠깐만요. 됐어요. 인지쟁이. 그때까지 잠깐 끌게요. 네, 됐습니다. 일본어야? その玉座で丸々気高き白猫に泥にまみれた黒猫が恋をした。 아, 일본어야. それが全ての始まり。 포니콘 사용법을 보시겠습니까? 연결이 되고 있나? 되고 있네요. 예. 그리고 콘 제작도 공개요. 화면 아무데나 어느 곳으로 가져가니까. 밑에 막 이런 건 아니겠죠? 일시정지? 그런 겁니다. 슬라이드 이동. 아니요. 야, 찌어쩌쩌. 놀고 발생하네요. 방에 가서 찍겠습니다. 아이고, 목소리가 작게 들릴 텐데 양해 부탁드립니다. 네, 됐습니다. 됐고요. 방송을 다시 시작. 설마 그럴 리가. 미안해요. 응? 검은 검사의 마음속에 손에 말이 아련하게 울려버렸다. 제가 여기 옆에 있던 사람이요.
왕이 제1장 대모험의 시작이지. 하는 겁니다. 느끼 노랑머리 꽤 멀리 왔군. 비행선 이번에는 꼭 응? 너 혹시 이 섬 사람인가? 난 카일이다. 모험가지. 초면에 미안하지만 이 근처 마을까지 안내해주지 않겠어? 고마워. 그럼 출발하지. 내가 빨간 애인가? 그죠. 지파 동물 상자 그죠. 상자야. 이러는 이거 끼고 끝낼게요. 이러는 이거 끼고 끝내겠습니다. 어때요? 아니다. 보스다. 그레인 제규였던지. 그레인 제규가 왜 이런 곳에. 빨간 머리 미안하지만 좀 도와줘. 이 녀석을 해치워버리자. 괜찮아. 죽었다. 예, 잡았고요. 10분 되면 끊을게요. 다음 랭킹까지. 랭킹으로 앞으로 가는 획득한 아이템. 네, 이러는 여기서 끝내자. 이러는 여기서 끝내고 있고요. 좋아요, 구독 많이 눌러주세요. 하나님이었습니다.